मानसराजहंसवाहनस्य अद्य ब्रह्मणः भगवतः दिव्याज्ञया प्रवर्तमानस्य ब्रह्मणः प्रथमपरार्थे पञ्चाशतातीते द्वितीये परार्थे पञ्चाशद्दिव्यवर्षात्मके प्रथमवर्षे प्रथममासे प्रथमपक्षे प्रथमदिवसे अहनि द्वितीययामे तृतीये मुहूर्ते स्वायंभुवादिमनुषु व्यतीतेषु सप्तमे वैवस्वतमन्वन्तरे अष्टाविंशतितमे महायुगे कृतत्रेताद्वापराख्येषु त्रियुगेषु गतेषु वर्तमाने कलियुगे चान्द्रसावन सौरादिमान भ्रमित प्रभवादि षष्टिसंवत्सराणां मध्ये पराभवनाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे शुक्लपक्षे पूर्णिमायां शुभतिथौ सौम्यवासर हस्तानक्षत्रयुक्तायां श्री विष्णुनक्षत्र विष्णुयोग विष्णुकरण शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ श्री भगवदाज्ञया శ్రీమన్నారాయణ ప్రీత్యర్థం. భక్తులందరూ మీ గోత్రం మనస్సులో ధ్యానించండి. మీ కుటుంబ సభ్యులందరి పేర్లు మనస్సులో ఒక్కసారిగా స్మరించండి. చెప్పేటువంటి సంకల్పాన్ని ఉచ్చరించండి. సకుటుంబస్య మమ ఇహ జన్మని పూర్వజన్మని జన్మాంతరేషు బాల్యాది అవస్థాసు చ మనోవాక్కాయ కర్మభిః జ్ఞానతః సకృత్కృతానాం అజ్ఞానతః అసకృత్కృతానాం నవానాం నవవిధానాం బహూనాం బహువిధానాం పాపానాం అపనోదన అర్థం గంగావాలుకాభిః సప్తర్షిమండలపర్యంతం తిలైః సూర్యమండలపర్యంతం యవైః గ్రహమండలపర్యంతం మాషైః ధ్రువమండలపర్యంతం వృషలోమభిః నక్షత్రమండలపర్యంతం కృతరాశేః వర్ష సహస్రావసానే ఏకైక వాలుక తిల యవ మాష లోమ అపకర్షణ క్రమేణ సర్వరాశి అపకర్షణ సంమితలోకే విష్ణులోకే నివాస సిద్ధ్యర్థం త్రిగుణీకృత అగ్నిష్టోమ అప్తోర్యామ అతిరాత్ర బృహత్పక్ష వాజపేయ పౌండరీక రాజసూయ అశ్వమేధాది శతక్రతు పుణ్యఫల అవాప్త్యర్థం మయా సహ దశపూర్వేషాం దశాపరేషాం మద్వంశ్యానాం ఏకవింశతి కులోత్తారణ ద్వారా నిత్య नित्य निरतिशय निरतिशय आनंद आनंद विष्णु सायुज्य विष्णु सायुज्य प्राप्त्यर्थं प्राप्त्यर्थं भगवन् मुखोल्लास भगवन् मुखोल्लास सिद्ध्यर्थं सिद्ध्यर्थं भगवत् प्रीत्यर्थं भगवत् प्रीत्यर्थं श्रीपाञ्चरात्र श्रीपाञ्चरात्र दिव्यागमोक्त दिव्यागमोक्त प्रकारेण प्रकारेण करिष्यमाण करिष्यमाण श्री सीताराम सीताराम कल्याण कल्याण महोत्सवांगं महोत्सवांगं सालंकृत सालंकृत हिरण्योदक हिरण्योदक कन्यादानाख्यं कन्यादानाख्यं महादानं महादानं आचार्य आचार्य श्रीहस्तेन श्रीहस्तेन कारयिष्ये कारयिष्ये। भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतः कर्म करिष्यामि। వాసుదేవస్య. ఈ మహాసంకల్ప శ్రవణం వల్ల ఏకవింశతి అంటే 21 తరాలు పునీతమవుతాయని శాస్త్రవచనం. కన్యాదాన సమయంలో అండ్ విశేషమైన కార్యక్రమాల సమయంలో మాత్రమే ఈ మహాసంకల్పాన్ని పఠిస్తారు. మనందరం ఎంతో అదృష్టవంతులం. ఒక్కసారి రమారమణ గోవిందా గోవిందా, జై శ్రీరామ్. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోక జిగీషయా. కన్యే మమాగ్రతో భూయాః కన్యే మే దేవి పార్శ్వయోః కన్యే మే సర్వతో భూయాస్త్వద్దానాన్ మోక్షమాప్నుయాం. విశ్వంభరః పంచభూతాः సాక్షిణ్యः సర్వదేవతాः. ఇమాం కన్యాం ప్రదాస్యామి పితॄణాం తారణాయ why. ఇమాం సీతాం ప్రదాస్యామి భక్తానాం తారణాయ why. కన్యాం సాలంకృతాం సాధ్వీం సుశీలాయ సుధీమతే. ప్రయతోహం ప్రయచ్ఛామి ధర్మకామార్థసిద్ధయే. ఆంగీరస ఆయాస్య గౌతమత్రయార్షేయ ప్రవరాన్విత గౌతమ గోత్రోద్భవస్యాం స్వర్ణరోమ మహారాజవర్మణో నప్త్రీం హ్రస్వరోమ మహారాజవర్మణః పౌత్రీం జనక మహారాజవర్మణః పుత్రీం ఆంగీరస ఆయాస్య గౌతమత్రయార్షేయ ప్రవరాన్విత గౌతమ గోత్రోద్భవాం సీతానాంనీం మహాలక్ష్మీ స్వరూపిణీం ఇమాం కన్యాం వాసిష్ఠమైత్రావరుణకౌండిన్యత్రయార్షేయ ప్రవరాన్విత వసిష్ఠగోత్రోద్భవస్య నాభాగమహారాజవర్మణో నప్త్రే అజమహారాజవర్మణః పౌత్రాయ దశరథమహారాజవర్మణః పుత్రాయ వాసిష్ఠమైత్రావరుణకౌండిన్యత్రయార్షేయ ప్రవరాన్విత వసిష్ఠగోత్రోద్భవాయ శ్రీరామచంద్రస్వామినే వరాయ ఆంగీరస ఆయాస్య గౌతమత్రయార్షేయ ప్రవరాన్విత గౌతమ గోత్రోద్భవాం స్వర్ణరోమ మహారాజవర్మణో నప్త్రీం హ్రస్వరోమ మహారాజవర్మణః పౌత్రీం జనక మహారాజవర్మణః పుత్రీం సీతా మహాలక్ష్మీనాంనీం ఇమాం కన్యాం వాసిష్ఠమైత్రావరుణ కౌండిన్యత్రయార్షేయ ప్రవరాన్విత వసిష్ఠగోత్రోద్భవస్యాం నాభాగమహారాజవర్మణో నప్త్రే అజమహారాజవర్మణః పౌత్రాయ దశరథమహారాజవర్మణః పుత్రాయ వసిష్ఠగోత్రోద్భవాయ శ్రీరామచంద్రస్వామినే వరాయ ఆంగీరస ఆయాస్య గౌతమత్రయార్షేయ ప్రవరాన్విత గౌతమ గోత్రోద్భవస్య స్వర్ణరోమ మహారాజవర్మణో నప్త్రీం హ్రస్వరోమ మహారాజవర్మణః పౌత్రీం జనక మహారాజవర్మణః పుత్రీం ఆంగీరస ఆయాస్య గౌతమత్రయార్షేయ ప్రవరాన్విత గౌతమ గోత్రోద్భవాం నిమివంశ ప్రదీపాం చంద్రవంశ సుదీపికాం తత్వస్వరూపిణీం. సీతానాంనీం మహాలక్ష్మీ స్వరూపిణీం ఇమాం కన్యాం వాసిష్ఠమైత్రావరుణకౌండిన్యత్రయార్షేయ ప్రవరాన్విత వసిష్ఠగోత్రోద్భవస్య నాభాగమహారాజవర్మణో నప్త్రే అజమహారాజవర్మణః పౌత్రాయ దశరథమహారాజవర్మణః పుత్రాయ వాసిష్ఠమైత్రావరుణకౌండిన్యత్రయార్షేయ ప్రవరాన్విత వసిష్ఠగోత్రోద్భవాయ సూర్యవంశపావనాయ తత్వస్వరూపాయ జగదానందకారకాయ పరమవ్యోమభాస్కరాయ శ్రీ కోదండరామస్వామినే సాక్షాత్ మహావిష్ణుస్వరూపాయ వరాయ లోకక్షేమార్థం రాఘవాయ దాస్యామి దాస్యామి దాస్యామి. శ్రీమద్దాశరథే రామ లోకకల్యాణదాయినీ అయోనిజాం జానకీం త్వాం గృహాణ రఘునందన. యం సీతా మమ సుతా సహధర్మచరీతవా ప్రతీక్షతైనాం భద్రంతే పాణిం గృహ్ణీష్వ పాణినా. దానం తుభ్యమహం సంప్రదదే. గవామంగేషు తిష్టంతి భువనాని చతుర్దశ తస్మాదస్య ప్రదానేన అతశ్శాంతిం ప్రయచ్ఛ మే. తం కన్యాదానకాలే గోప్రతినిధి యత్కించిత్ హిరణ్యం అస్య సర్వసస్యాస్తయా భూమిర్వరాహేణ సముద్ధృతా యస్మాత్ తస్మాత్ శివం మే స్యాత్ అతశ్శాంతిం ప్రయచ్ఛ మే. కన్యాదానకాలే భూదానం తుభ్యమహం సంప్రదదే. శాలగ్రామశిలాచక్రే భువనాని చతుర్దశ తస్మాదస్య ప్రదానేన శాంతి ప్రయచ్ఛ మే. అతశ్శాంతిం ప్రయచ్ఛ మే. కన్యాదానకాలే శ్రీమూర్తిదానం యత్కించిత్ హిరణ్యసహితం రాఘవాయ తుభ్యమహం సంప్రదదే. ఫలం మనోరథ ఫలం ప్రదదాతి సదా నృణాం తస్మాదస్య ప్రదానేన అతశ్శాంతిం ప్రయచ్ఛ మే. ఇదం షోడశ మహాదానసహితం సాలంకృత హిరణ్యోదక కన్యా మహాదానం లోకక్షేమార్థం రాఘవాయ ప్రతిపాదయామి ప్రతిపాదయామి ప్రతిపాదయామి. ఓం స్వస్తి. ఓం దేవస్యత్వా సవితుః ప్రథమేష్వినోర్బాహుభ్యాం ప్రతిగృహ్ణామి. రాజా త్వా వరుణో నయతు దేవి దక్షిణేగ్నయే హిరణ్యం తేనామృతత్వమస్యాం వయోదాత్రే మయో మహ్యమస్తు ప్రతిగ్రహీత్రే క ఇదం కస్మా అదాత్ కామః కామాయ కామో దాతా కామః ప్రతిగ్రహీత కామగం సముద్రమావిశ కామేన త్వా ప్రతిగృహ్ణామి కామైతత్తే ఏషా తే కామదక్షిణా ఉత్తానస్త్వాంగీరథ ప్రతిగృహ్ణామి. ఉపహరతి ఏకదైవ యజమాన ఆదుస్తేజో దధాతో. జానకీరమణ గోవింద గోవింద సీతారమణ గోవింద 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 వాద్యం మేదినీ రమణ గోవింద గోవింద. శ్రీ సాకేతపురీశ్వరే దశరథే పుత్రీయనాం యధ్వరే క్షీరాన్నం ప్రతిపాదయత్యధిగతం ధిష్ట్యావధూభ్యస్వయం కృత్వాత్మానమవాతరక్షితితలే యోసౌ చతుర్ధా హరిః. శ్రీమాన్ శ్రీ జగదేకమోహన వపుర్ దద్యాత్ సదా మంగళం. శుభముహూర్తే. सहसीतया हुतवहे वैवाहिके साक्षिणी हुत्वा च हुतिपञ्चकं निजकरैः सौवर्णभूषाञ्चितैः लाजैर्होमसमर्पणं परिणयस्थाने समारोपणम् एतो राघवदम्पती प्रतिदिनं कुर्वन्तु वां मङ्गलम्। सावधाना सुमुहूर्ते सावधाना सुलग्ने सावधाना। पित्राज्ञा परिपालनाय विपिनं श्रीरामचन्द्राकृतिः गत्वा लक्ष्मणजानकी परिवृतो हत्वा च लङ्काधिपम् प्राप्यायोध्यं पुरीं च पावनयुतः पट्टाभिषिक्तः परः। एतौ राघवदम्पती प्रतिदिनं कुर्वन्तु वां मङ्गलम्। सावधाना सुमुहूर्ते सावधाना सुलग्ने सावधाना। श्रीरामश्चितवत्सलश्चितजनश्रेयः प्रदश्रीकरः शृङ्गाराञ्चितनव्यभव्यहृदयः श्रीजानकी सङ्गतः श्रीकण्ठाम्बुजसम्भवादिदिविजैः संस्तूयमानः सदा श्रीमत्येकशिलापुरी रघुवरः कुर्यात् सदा मङ्गलम्। सावधाना सुमुहूर्ते सावधाना सुलग्ने सावधाना। श्री सीतारमणी मणि जनकजा पुत्रोऽपि वाणीपतिः पौत्रश्चन्द्रशिरोमणिः फणिपतिः शय्यासुराः सेवकाः तार्क्ष्यो यस्य रथो महश्च भवनं ब्रह्माण्डमाद्यः पुमान् पायान्नो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम्। सावधाना सुमुहूर्ते सावधाना सुलग्ने सावधाना। यत्तेजो रविकोटिकोटिकिरणान् धिक्कृत्य जेजीयते यस्य श्रीवदनाम्बुजस्य सुषमा राकेन्दुकोटीरपि सौन्दर्यं च मनोभवानपि बहून् कान्तिश्च कादम्बिनीं श्रीमत्येकशिलापुरी रघुवरः कुर्यात् सदा मङ्गलम्। सावधाना सुमुहूर्ते सावधाना सुलग्ने सावधाना। चण्डादिप्रतिहारिभिर्विकलुषैः वैकुण्ठसद्वारगैः दिव्यैस्तत्कुमुदादिभक्तिनिचयैः वैकुण्ठधामस्थितैः भक्तैर्भागवतैस्तदागमपरैः संसेव्यमानो हरिः पायान्नो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम्। सावधाना सुमुहूर्ते सावधाना सुलग्ने सावधाना। यो ब्रह्मादिसुरान् मुनींश्च मनुजान् ब्रह्मोत्सवायागतान् दृष्ट्वा हृष्टमना बभूव बहुशस्तैरर्चितः संस्तुतः तेभ्यो यः प्रददाद्वरान् बहुविधान् कोदण्डरामप्रभुः श्रीमान् श्री रघुवी श्रीमान् श्री विभुरीश्वरो नरहरिः कुर्यात् सदा मङ्गलम्। सावधाना सुमुहूर्ते सावधाना सुलग्ने सावधाना। स्वस्ति समस्तमोनि बृन्दारकवन्दनीय पादारविन्द युगलस्यां नूपुर पीताम्बर काञ्चीगुणशोभितस्यां मुक्ताग्रैवेयक वज्रवैढूर्य नीलगोमेधिक प्रवाल पुष्यराग मरकतमाणिक्य निर्मित अनेक दिव्यरत्नभूषण भूषितस्यां प्रमुख प्रस्फुरदमकुट मणिजृम्भित चरणाम्भोरुहस्यां निखिललोकानुजिगीर्षा स्वीकृतमत्यकूर्मवराह नारसिंह वामन त्रिविक्रम राम राम रामकृष्ण कल्क्यात्यनेक दिव्यावतार वैभवस्यां संसार तापादिक निज जन परिश्रांत निज जन संतापहरण चरणातपत्रस्यां। పంచబాణ తూణీర సదృశ జంఘాద్వయస్య కరికరభపీన వృత్తాయతోరూద్వయస్య కుండలీపతి భోగ సన్నిభశరమందిత దోర్దండస్య శ్రీవత్స కౌస్తుభాదిపీన విలసత్పీన దృఢ విశాల వక్షస్థలస్య కనక కమల కల్హార తులసీ పూగ పున్నాగ జాతి మరువకాశోకాది నానావిధ పరిమళ పుష్ప మాలాలంకృతస్య భోగీంద్ర భోగశయనస్య మణిమయ మకరకుండలాలంకృత కర్ణద్వయస్య అకలంక పూర్ణ శశాంక బింబమివ సుందర ముఖారవిందస్య ప్రణతచర సంపత్కర సమాన సౌందర్య శరీరస్య ఇంద్రనీల సమాన దివ్యదేహస్య అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీ సీతాసమేతస్య శ్రీ కోదండరామస్వామినః కళ్యాణ మహోత్సవ సమయే సుతిథిం సువారం సునక్షత్రం సుయోగం సుకరణం సుచంద్ర తారాబలం అనుకూలం శుభాశోభనాః సర్వే గ్రహాः సమ్యక్ శుభైకాదశ స్థాన ఫలదా వరదాస్తు ప్రీతాస్తు ప్రసన్న సుముహూర్త వరదా భవంతు. సావధాన శుభముహూర్తే సావధాన సులగ్నే సావధాన శ్రీలక్ష్మీనారాయణ ధ్యాన సావధాన ధ్రువాద్యోర్ధ్రువా పృథివీ ధ్రువం విశ్వమిదం జగత్ ధ్రువాః పర్వతా ఇమే ధ్రువో రాజా విషామయం ఇహైవైధిమావ్యధిష్ఠాః పర్వత ఇవా విజాజలిః ఇంద్ర ఇవేహ ధ్రువస్తిష్ఠ ఇహ రాష్ట్రముధారయ అభితిష్ఠ పృతన్యతః అధరే సంతు శత్రవः ఇంద్ర ఇవ వృత్రः తిష్ఠ అవహ క్షేత్రాణి సంజయన్ ఇంద్రేణ మదీభరత్ ధ్రువం ధ్రువేణ హవిషా అభ్రాతృఘ్నీం వరుణాపతిఘ్నీం బృహస్పతే అఘోరచక్షురపతిఘ్నేతి శివాపతిభ్యः సుమనా సంజదస్పదే రాముడు సీతమ్మని స్వీకరించటం అంటే నవో నవో మన భారాన్ని భవజాయమానో భాగం దేవేభ్యో విదధాత్యాయన్ స్థిరతి దీర్ఘమాయుః. శ్రీ సీతారామ కళ్యాణ మహోత్సవ కాలమునందు స్వామివారికి అమ్మవారికి సభక్తికంగా నమస్కరిస్తూ ప్రధాన న్యాయాధీశులైనటువంటి శ్రీ కృష్ణమూర్తి గారు దంపతి సమేతులై సమర్పిస్తున్నటువంటి మధుపర్క మంగళ పట్టువస్త్రద్వయం పత్రం పుష్పం రోచనో Thank you. तज्ज्येष्ठास्तलिलस्य मध्यात् पुनानायन् यनीविषमाणाः इन्द्रो या वज्री वृषभोरराधता आपो देवीरिह मामावन्तु या आपो दिव्या उत वा स्रवन्ति खनित्रीमा उत वा या स्वायञ्जाः समुद्रार्थायाशुचायः पावकास्ता आपो देवीरिह मामावन्तु हिरण्यवर्णाच्युतयः पावकाः प्रचक्रमुर्हित्वा वद्यमापः शतं पवित्रा विदधा या सुताभिष्पा देवः सविता पुनातु हिरण्यवर्णाच्युतयः पावकायासु जातः कश्यपो यास्वग्निः या अग्निं गर्भं दधिरे सुवर्णास्तास्ता पश्यग्रस्य न भवन्तु या सागुं राजा वरुणो याति मध्ये सत्या ऋते अवपश्यञ्जनाना मधुश्च्युतश्च्युतय सुवर्णास्तास्ता पश्यग्रस्य न भवन्तु यासा देवादिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा निविष्टाः या अग्निं गर्भं दधिरे सुवर्णास्तास्ता पश्यग्रस्य न भवन्तु शिवेन चक्षुषा पश्यदा शिवया तन्वोपस्पृशन्तो वचन्ते घृतश्च्युतश्च्युतयो या पावकास्तास्ता पश्यग्रस्य न भवन्तु। परित्वा गिर्वणो गिरजिमा भवन्तु विश्वतः वृद्धायुमनुवृद्धयो भवन्तु दुष्टयः। ॐ हिरण्यवर्णां आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ तस्य फलानि तपसानुदन्तमायान्तराय लक्ष्मीः उपैतु मां जगत्कीर्तिश्च मणिना सह प्रादुर्भूतास्मि राष्ट्रेऽस्मिन् कीर्तिमद्धिं ददातु मे शुक्तिवासामलान्येष्ठामलक्ष्मी राजयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्मृत मे गृहात्। नमः सीता महादेवी साक्षाल्लक्ष्मी प्रदायिनी वसुधातनये मातः जानकी प्रार्थयाम्यहम्। मांगल्यसूत्रं रामेण युष्मत्कण्ठसमर्पणे नियोजितोऽर्पयाम्यद्य स्वीकुरुत्वं महीसुते। राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रस्याग्निश्च धारयतां ध्रुवम्। शुभमुहूर्तो अस्तु। प्रतिष्ठितमस्तु। गुणात्मने चक्रवर्तिधनुजाय सार्वभौमाय मङ्गलम्। वेद वेदान्त वेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय रम्यश्लोकाय मङ्गलम्। मुष्कयोरुदधात्सवं कामस्कतृप्तिमानन्दं तस्याग्ने भाजये हमा मोदः प्रमोदानन्दः मुष्कयोर्निहितः स्वः। श्रुत्वे। दक्षिणानां प्रतिग्रहे मनसश्चित्तमागोदिम् కళ్యాణమమ్మ కళ్యాణమమ్మ కళ్యాణమమ్మ. కిట తలంబ్రాల పెళ్లి కూతురు కొంత పెడమరలి నవ్వేని పెళ్లి కూతురు. పిడికిట తలంబ్రాల పెళ్లి కూతురు కొంత పెడమరలి నవ్వేని పెళ్లి కూతురు. కొంత పెడమరలి నవ్వేని పెళ్లి కూతురు. పేరుకల జవరాలి పెళ్లి కూతురు. పెద్ద పేరుల ముత్యాల మెడ పెళ్లి కూతురు. పేరుకల జవరాలి పెళ్లి కూతురు. పెద్ద పేరుల ముత్యాల మెడ పెళ్లి కూతురు. పేరంటాండ్ల నడిమి పెళ్లి కూతురు. పేరంటాండ్ల నడిమి పెళ్లి కూతురు. త్రిపు పేరు కుత్స సిక్కువటి పెళ్లి కూతురు. పేరంటాండ్ల నడిమి పెళ్లి కూతురు. త్రిపు పేరు కుత్స సిక్కువటి పెళ్లి కూతురు. పిడికిట తలంబ్రాల పెళ్లి కూతురు. కొంత పెడమరలి నవ్వేని పెళ్లి కూతురు. బిరుదు పెండెము పెట్టి పెళ్లి కూతురు. నెల బిరుదు మగని కంటే పెళ్లి కూతురు. బిరుదు పెండెము పెట్టి పెళ్లి కూతురు. నెల బిరుదు మగని కంటే పెళ్లి కూతురు. పిరిదూరినప్పుడే పెళ్లి కూతురు. పిరిదూరినప్పుడే పెళ్లి కూతురు. పతి పెరవేచినిదిగో పెళ్లి కూతురు. పిరిదూరినప్పుడే పెళ్లి కూతురు. పతి పెరవేచినిదిగో పెళ్లి కూతురు. పిడికిట తలంబ్రాల పెళ్లి కూతురు. కొంత పిడమరలి నవ్వేని పెళ్లి కూతురు. పెట్టెనే పెద్ద తురుము పెళ్లి కూతురు. నేడే పెట్టెను చీరలు గట్టే పెళ్లి కూతురు. పెట్టెనే పెద్ద తురుము పెళ్లి కూతురు. నేడే పెట్టెను చీరలు గట్టే పెళ్లి కూతురు. గట్టిగా వెంకటపతి కౌగిటను. గట్టిగా వెంకటపతి కౌగిటను. వడివెట్టిన నిదానమైన పెళ్లి కూతురు. గట్టిగా వెంకటపతి కౌగిటను. వడివెట్టిన నిదానమైన పెళ్లి కూతురు. పిడికిట తలంబ్రాల పెళ్లి కూతురు. కొంత పెడమరలి నవ్వేని పెళ్లి కూతురు. పిడికిట తలంబ్రాల పెళ్లి కూతురు. కొంత పెడమరలి నవ్వేని పెళ్లి కూతురు. కొంత పెడమరలి నవ్వేని పెళ్లి కూతురు. కొంత పెడమరలి నవ్వేని పెళ్లి కూతురు. వేడుకొందామా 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 వెంకటగిరి వెంకటేశ్వరుని వేడుకొందామా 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 వెంకటగిరి వెంకటేశ్వరుని వేడుకొందామా వేడుకొందామా. దురిత.